އައްސަލާމު ޢަލައިކުމް. 1445 ވަނަ އަހަރު އިމަގުން ކުރިއަށް ގެންދާ ނަވުރުމާ ޕްރޮގްރާމްގެ ސީޒަން 4ގެ ދެވަނަ ގުރުލުމާގެން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މައިހާ. އަދި އަޅުގަނޑު އަޒާ. މި ހަފްތާގެ މި ޝޯ އަޅުގަނޑުމެން މި ގެނެސްދެނީ އިހަވަންދޫގެ ހިއްކިބިމުން. މީ ވަރަށް ތާރީހީ ސަރަހައްދެއް. އަޅުގަނޑުމެން މި ތިބި ސަރަހައްދަކީ ކުރީގެ މޫދު. މިހާރު މިތަން މިއޮތީ ވަރަށް ބޮޑަށް ހިއްކާފަ. އެހެންނުން އަޒާ؟ ވަރަށް ހިތްގައިމުކޮށް މި ސަރަހައްދު ފެނިގެން މިދަނީ. ދެން ލަސްނުކޮށް މި ހަފްތާގެ ސުވާލާ ޖަވާބު ގެނެސްދެމާ. ފުރަތަމަ މި ބަލާލަނީ ސުވާލަށް. މި ހަފްތާގެ ސުވާލު ފެނިގެންދަނީ ވަރަށް ތަފާތުކޮށް. މީ ކާކު؟ މީ ކާކުގެ ގޮތުގަ ހުށައަޅާފައިވަނީ އިމަގުގެ ހީވާގި މެމްބަރެއްގެ ތަންކޮޅެއް ކުރީގެ ފޮޓޯއެއް. މި ހަފްތާގެ ސުވާލަށް ވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ޖަވާބު ކޮމެންޓުކޮށް އަދި ރަނގަޅުކުރައްފާވާކަން ވެސް ފާހަގަކުރަން. ދެން މި ބަލާލަނީ ޖަވާބަށް. މި ހަފްތާގަ ހުށައަޅާފައިވާ ފޮޓޯއަކީ އިމަގުގެ މި ދައުރުގެ ހިންގާ ކޮމެޓީގެ މެމްބަރެއްކަމުގައިވާ އަލީ ރަމީޒް. އެހެންވީމަ ރަނގަޅު ޖަވާބަކީ 3. މައިހާ، އަލީ ރަމީޒް ފާހަގަވެގެންދަނީ އިޖުތިމާޢީ ހިދުމަތްތެރިއެއްގެ ގޮތުގަ، ހާއްސަކޮށް އިމަގު ޖަމިއްޔާއަށް އިހްލާސްތެރިކަމާއެކު ހިދުމަތްކުރަމުން މިހާރުވެސް އަންނަ ފަރާތެއްގެ ގޮތުގަ. އެހެންމަ އަޅުގަނޑުމެން އެދެނީ އަލީ ރަމީޒް ފަދަ ހިދުމަތްތެރިން ރަށުގަ ހިދުމަތްކުރުމުގަ ދެމިތިބުން. މި ހަފްތާގެ ޖަވާބު ދިމާކުރި ފަރާތްތަކުގެ މެދުގައިވެސް ތިން ފަހަރަކަށް ގުރުއަތުލައިގެން ތިން ފަރާތަކަށް ނަވުރުމާ ލިބިގެންދާނެ. ފުރަތަމަ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ލިބިގެންދާނީ ސިންކެއް. އަދި ދެވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިގެންދާނީ ފެން ހޫނުކުރާ ކަރަންޓު ޖަގެއް. އަދި ތިންވަނަ ފަރާތަކަށް ނަވުރުމާގެ ގޮތުގަ ލިބިގެންދާނީ އިސްތިރިއެއް. އެހެންމަ ފުރަތަމަ ނަސީބުވެރިޔަކީ ކޮން ފަރާތެއްތޯ އަޅުގަނޑު ބަލާލާނަން. ފުރަތަމަ ނަސީބުވެރިޔަށް ލިބިގެންދާނީ ސިންކެއް. ފުރަތަމަ ނަސީބުވެރި ފަރާތަކީ ޝަހުމާ ރަޝީދު. މަރުހަބާ ޝަހުމާ ރަޝީދު. ދެވަނަ ނަސީބުވެރިޔާއަށް ލިބިގެންދާނީ ފެން ހޫނުކުރާ ޖަގެއް. ދެވަނަ ނަސީބުވެރިޔާއަކީ ނަހޫ. މަރުހަބާ ނަހޫ. ތިންވަނަ ނަސީބުވެރިޔާއަށް ލިބިގެންދާނީ އިސްތިރިއެއް. ދެން އޮތް ގަނޑުކޮޅު މައިހާ ނަގަންވީނު ދޯ؟ އިސްތިރީގެ ހައްގުވެރިޔަކީ ނިޝާން އަހުމަދު. މަރުހަބާ ނިޝާން އަހުމަދު. ނަވުރުމާ ލިބުނު ތިން ފަރާތަށް ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ. އަންނަ ހަފްތާގަ ވެސް އާ ސުވާލެއް އިމަގު ޕޭޖުން ފެނިގެންދާނެ. އަދި ނަވުރުމާގެ ގުރުލުން އާ ސަރަހައްދަކުން ފެނިގެންދާނެ. އެ ޕްރޮގްރާމަށް ވެސް ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން ނަވުރުމާގެ ސީޒަން 4 ދެވަނަ އެޕިސޯޑުން ނިންމާލަމުން ވަކިވެލަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.